皆さんおはようございます。먼저 저희 팀을 환영해 주시고 또 섬겨주신 나가사키 침례교회 성도님들에게 감사의 인사를 드립니다. まず私たちのチームを受け入れてくださり、また支えてくださった長崎バプテスト教会皆様に心から感謝申し上げます。 저희 팀원들도 나가사키 침례교회를 함께 기억하고 계속 함께 기도하겠습니다. 私たちも長崎バプテスト教会を覚えてこれからも祈っていきたいと思います。 저희 팀이 감당하고 있는 이 전도여행 사역은 10주에서 12주간 세계 여러 나라를 방문하며 예수님의 복음을 전하고 또 교회를 돕고 세우는 사역입니다. 今私たちチームが担っているこのミッショントリップの働きは10から12週間世界中のいろんな国に訪問し、イエス様の福音を伝え、また地域の教会の働きを手伝う、そのようなことを行っています。 저희 팀은 다음 주 고토섬에서 사역을 마친 후 후쿠오카를 거쳐 한국의 부산으로 건너가 계속해서 사역을 하게 됩니다. 私たちは今週から五島での働きを終えて、その後福岡経由で、韓国の釜山に渡って働き続けていく予定であります。 저희 팀이 주님 허락하신 사역을 잘 감당할 수 있도록 함께 기도해 주시길 부탁드립니다. 私たちのチームが与えられた働きを十分担うことができるよう皆さんに覚えて祈っていただきたいと思います。 저는 10년 전에도 이 전도여행 사역을 남아프리카 공화국에서 3개월간 감당했었습니다. 私は10年前このようなミッショントリップの働きを南アフリカ共和国で3ヶ月間過ごしたことがあります。 예, 그때 저희 팀의 사진입니다. その時の写真でありますが、 예, 저의 사진입니다. 私の写真です。 예, 그때 저희 팀은 남아프리카 공화국의 여러 지역을 방문하며 사역을 했었는데 숙소를 옮겨 다니며 사역을 해야만 했습니다. 私たちのチームはこの南アフリカ共和国でいろんな地域を訪問し、その中でこの宿を転々としながら過ごす時間を過ごしました。 그런데 팀의 재정이 빠듯하다 보니 좋은 숙소보다는 값싸고 낡은 숙소에 머물러야만 했습니다. けれどもこのチームの財政的にやはり足りないところもありまして、良い宿よりは安くて古いところに泊まらなければなりませんでした。 처음에는 이 값싼 숙소에서 머무는 것이 불편하지 않았습니다. 最初は安いところに泊まっても全然不便ではありませんでした。 침대가 불편하고 따뜻한 물이 나오지 않고 먹는 것이 부족해도 서로 참고 배려하며 지냈습니다. ベッドが古くてお湯が出なくて食事が足りなくてもみんな互いに耐えながら配慮しながら過ごすことができました。 하지만 시간이 지나자 점점 몸은 지쳐가고 사역은 더 바빠지면서 조금씩 불평 섞인 말들이 나오기 시작했습니다. しかし時間が経つにつれみんな疲れてきて、また忙しくなって、だんだんと口からはいろんな不平不満の言葉も湧いてきました。 그렇게 한 달 반의 시간이 지나 어느 날 저희는 새로운 사역지와 새로운 숙소로 이동을 하게 되었습니다. そのような時間の中で1ヶ月半に過ぎたある日、私たちは新しいところにいて、また新しい宿に行くことになりました。 저는 형제들을 데리고 남자 숙소로 건너와 청소를 하고 있는데 한 자매가 다급하게 저희 숙소로 건너와 저를 찾았습니다. 私は兄弟たちと一緒に男子の部屋にいて掃除をしていたんですが、ある姉妹が急いでこの男子の部屋に来て私を探していました。 그래서 이유를 물어보니 서로 어느 침대에서 지낼지 정하던 중에 갈등이 생겨 다툼이 일어났다는 것이었습니다. 理由を聞きますと、女子たちのその部屋の中で誰がどこのベッドに過ごすかにことで、トラブルが起きたということです。 서로 처음에는 배려하고 양보했지만 몸이 지쳐가니 서로 양보하기 어려웠던 것입니다. 最初はまず配慮して譲ったりしたんですけれども、やはり体が疲れてきて、もうこれ以上譲ることはできなくなってしまったです。 저는 이 상황을 위해 하나님께 먼저 기도하고 그때 하나님 저에게 주셨던 말씀이 오늘 우리가 읽은 빌립보서 2장의 말씀이었습니다. 私はその時に神様にまず祈って、どうすればいいのかと祈った時、神様が示してくださった聖書の言葉が今日の聖書の箇所でありますフィリピの2章であります。 저는 이 말씀을 가지고 지체들이 모인 자리로 나아가 다음과 같은 질문을 나눴습니다. 私はこの御言葉を携えてチームのメンバーとこのように話をしました。 우리가 여기에 온 이유가 무엇입니까? 私たちはここに来た理由は何でしょうか。 왜 우리는 많은 돈과 에너지, 시간을 투자해서 지금 여기 이 전도 여행을 와 있습니까? なぜ私たちは多くのお金、エネルギー、時間を費やしてこのミッショントリップに出かけたんでしょうか。 만일 우리가 더 편하게 살고 싶다면 지금이라도 이 여행을 중단하고
집으로 돌아가는 것이 낫지 않을까요? もし私たちが楽な生活が必要であれば、今この旅をやめて帰った方がいいのではないでしょうか。 우리가 이 전도여행을 통해 얻고자 하는 것이 무엇입니까? 私たちはこのミッショントリップを通して得ようとしていることは何でしょうか。 사실 우리 팀원들은 이 질문에 대한 대답을 잘 알고 있었습니다. 実は私たちのチームのメンバーはすでにこの答えをよく知っていました。 적지 않은 시간과 돈과 에너지를 들여 전도여행을 왔던 이유는 무엇보다 예수님을 더 닮기 위해서였습니다. そのチームのメンバーがお金をまた時間をエネルギーを注いでこのミッショントリップに出た理由は何よりイエス・キリストをもっと知りたいと思ったからです。 그렇게 불편한 삶을 살더라도 예수님을 더 알고 그분을 더 닮아갈 수 있다면 기꺼이 그 대가를 지불하기로 했던 것입니다. 不便な生活が続いてもイエス様をもっと知りイエス様に似ることができるならば喜んでその代価を払うつもりで出かけたわけであります。 전도여행의 목적을 다시 한번 확인한 우리 팀은 주님 은혜 속에서 서로 화해하고 남은 전도여행을 잘 마칠 수 있었습니다. そのように旅の目的を確認し合った私たちは主の恵みの中で和解しまた残された旅を最後まで無事に終えることができました。 그런데 우리의 삶에도 이 같은 갈등들이 찾아올 때가 종종 있습니다. 私たちの人生にもこのような葛藤がやってくる時があるでしょ 만일 우리가 세상에서 원하는 것을 다 누리고 또 갖고 살 수 있다면 이런 갈등은 찾아오지 않을 것입니다. う。もし私たちが願っているすべてのものを自分の手に入れることができるならばこのような葛藤はないと思います。 하지만 우리는 우리의 삶이 그렇지 않다는 것을 잘 알고 있습니다. しかし私たちはよく知っています。自分たちの人生がそのようにならないこと。 모든 것을 다 갖고 살 수 없는 것이 또 누리며 살 수 없는 것이 우리의 인생입니다. すべてのものを所有しそれを楽しむことができないことが私たちの人生であります。 그렇게 우리는 무엇인가를 얻기 위해 무엇인가 다른 것을 포기해야 되는 갈등을 마주할 때가 있다는 것입니다. ですから私たちは何かを得るためには一方何かを諦めなければならないそのような人生を送っているのであります。 그렇다면 우리는 무엇을 얻고 무엇을 포기해야 합니까? それで私たちは何を得て何を諦めるべきでしょうか。 당연히 중요하고 값진 것을 얻어야 되고 중요하지 않고 값지지 않은 것을 포기해야 합니다. 当然重要で尊いものを得てそして重要でないものを諦めるべきでしょう。 얼마 전에 아내와 함께 미니멀 라이프란 다큐멘터리를 본 적이 있습니다. 先日妻と一緒にこのミニマルライフというあるテレビのドキュメンタリー番組を見たことがあります。 미니멀 라이프란 불필요한 물건이나 일과 등을 줄여서 본인이 가진 것에 만족하는 삶을 의미합니다. このミニマルライフというものは、不要なものそしてこの動きを減らして自分に与えられているものだけで満足するそのような生き方を指しています。 이 다큐멘터리에 한 사람이 소개가 되었는데 그 사람의 집에는 수많은 옷들과 가구들로 가득 차 있었습니다. このドキュメンタリーには一人の人のこの家が紹介されたんですがその家にはもう数えきれないほどの服と家具でいっぱいでした。 그러다 보니 정리도 잘 안 되고 살기에 너무나도 불편한 집이 되어 있었던 것입니다. そんな中でなかなか整理ができずまたこの生活が不便な家になってしまいました。 그 사람에게 찾아온 정리 전문가의 조언은 필요 없는 것을 버리라는 것이 아니라 その時にそこに訪ねてくださった専門家の助言は必要でないものを捨てなさいではなくて 덜 중요한 것을 내려놓으라는 것이었습니다. それほど重要でないものを手放しなさい捨てなさいということでした。 그 집에 있던 그 사람에게는 모든 것이 다 필요해 보이는 가구이며 옷이었습니다. なぜならばその人の目には家にあるすべてのものが必要に見えるからです。 그렇게 아무것도 포기할 수 없었던 것인데 덜 중요한 것을 내려놓으라는 말에 조금씩 물건들을 포기해 가기 시작했습니다. そのような思いの中で何一つも諦めることができなかったんですけれどもそれほど重要でないものを手放すそのような言葉の中で少しずつ片付けができるようになりました。 그러자 그 집이 깨끗하게 정리가 돼가는 모습을 볼 수 있었습니다. その中で家はきれいに整理ができました。 어쩌면 우리의 인생에 필요한 조언도 불필요한 것을 버리라는 것이 아니라 덜 중요한 것을 내려놓으라는 말인지도 모릅니다. もしかしたら私たちの人生において必要な助言は不要であるものを捨てなさいではなくてそれほど重要でないものを手放しなさいそのようなことではないでしょうか。 우리에게 안락한 침대가 필요합니다.
私たちには楽なベッドが必要です。 맛있는 음식도 필요합니다. 美味しい食べ物も必要です。 샤워할 수 있는 따뜻한 물도 シ 필요합니다. ャワーのためのお湯も必要なんです。 세상에 참 필요한 것들이 많습니다. この世の中には必要なものがたくさんあります。 하지만 우리는 그 모든 것을 다 가질 수 없고 또 그 모든 것들이 가장 중요한 것들은 다 아닙니다. けれども私たちはそのすべてのものを手にすることはできませんし、そのすべてのものがまた最も重要なことではありません。 그렇기에 우리는 가장 중요한 것을 위해 덜 중요한 것들을 내려놓아야 되는 것입니다. ですから私たちは最も重要なことを得るためにそれほど重要でないものを手放すことが必要であります。 성경에 기록된 바울이 그런 크리스찬이었습니다. 聖書に書かれているこのパウロがそのようなクリスチャンでありました。 바울은 가장 중요한 것을 얻기 위해 덜 중요한 것들을 기꺼이 포기했던 사람이었습니다. パウロは最も重要なものを得るためにそれほど重要でないものを快く諦めた人です。 빌립보서를 기록하던 당시 바울은 로마의 감옥에 갇혀 있었습니다. このフィリピの使徒への手紙を書いた当時パウロは監獄にいました。 그는 3번에 걸친 전도 여행 끝에 붙잡혔고 쉬지도 못한 채 4년의 수감 생활을 해야만 했습니다. 彼は3回にわたる伝道旅行を終えて休まず4年間この監獄で暮らさなければなりませんでした。 그렇기에 그의 몸은 무척이나 피곤했습니다. まずそのような中で彼はとても肉体的な疲れを覚えていました。 육체적 고난이 있었습니다. 肉体的に苦難がありました。 더욱이 텐트를 만들어 생활비를 벌었던 바울은 4년의 수감 생활 동안 생활비를 벌 수가 없었습니다. 彼は以前天幕を作ってお金を稼いでいたことがありますが、このようなこの監獄に入れられてそれができなくなりました。 거기에 어려운 형편 속에 로마의 감옥 월세를 직접 지불해야만 했습니다. そのような財政的苦しみの中で彼は自分でこの監獄で払わないといけないお金を払ったわけです。 경제적 고난이 있었다는 것입니다. 経済的に苦難があったと言えるでしょう。 거기에 바울에 대한 거짓된 소문들이 바울의 마음을 어렵게 했습니다. それにパウロについてのいろんな偽りの噂が流れていきました。 바울이 예루살렘에서 붙잡힌 이유가 헌금을 착복했기 때문이다. パウロがエルサレムで捕まった理由は彼がこの献金を自分のものにしたからだ。 그의 평생 실이 옳지 않았기 때문에 붙잡혔다. 彼の今までの言動が正しくなかったから捕まった。 그의 가르침이 잘못되었기 때문에 붙잡혔다. 彼の教えが間違っている。だから捕まえたと、そのように、噂が流れていきました。 이런 여러 가지 거짓 소문들이 바울이 감옥에 갇혀 있는 동안 교회들 사이에 퍼지고 있었습니다. このような噂がパウロが監獄にいる間に教会中に広がっていきました。 그렇기에 빌립보서를 쓰던 당시 바울의 상황은 기뻐할 수 있는 상황이 아니었습니다. ですからこのような、状況の中で、フィリピ教会へ手紙を書いたパウロは喜ぶことのできない状況に置かれていました。 지치고 외롭고 괴롭던 상황이 바울의 상황이었습니다. 疲れて寂しくて苦しい状況であったのです。 그런데 바울은 이 빌립보서를 통해 자신은 기쁨 가운데 있다라고 말하며 오히려 빌립보 성도들에게 기뻐하는 삶을 살 것을 권면하고 있는 것입니다. けれどもパウロはこのような状況の中で私は今喜びの中にいると語ると同時にフィリピの信徒たちへあなたたちも喜びなさいと語りました。 다음의 말씀을 함께 읽어보겠습니다. この聖書の箇所を一緒に読んでみましょう。 세노 あなた方も喜びなさい。私と一緒に喜びなさい。 네, 한 말씀을 더 읽어보겠습니다. もう一箇所あります。 세노 主において常に喜びなさい。重ねて言います。喜びなさい。 아리가토 고자이마스. 고난 가운데 있던 바울이 이렇게 기뻐할 수 있었던 이유가 무엇입니까? 苦難の中にいたパウロがこのように喜ぶことができた理由は何でしょうか。 만일 제가 바울이었다면 저는 기뻐하기보다 하나님을 원망했을 것 같습니다. もし私がパウロであったならば喜ぶことではなく神様を恨んでいたと思います。 다른 일도 아닌 복음을 전하는 선교 사역을 10년이 넘게 섬겨왔는데 돌아온 마지막 결과가 감옥 수감이었습니다. なぜならば福音を伝えるための宣教の働きを10年以上やったのにその結果が監獄だったからです。 하나님께 순종했더니 복이 아닌 고난이 찾아온 것입니다. 神様に従ったのに福ではなく祝福ではなく苦難がやってきたからです。 그러니 어찌 원망하지 않겠습니까? だから神様を恨むしかないんでしょう。
그런데 바울은 그런 상황에서도 기뻐했고 또 기뻐하라고 권면하고 있는 そ 것입니다. のような中でもパウロは自分が喜び、また喜びなさいと語っているんです。 사실 이 바울의 메시지는 그 당시 빌립보 성도들에게 꼭 필요한 메시지였습니다. 実はこのパウロのメッセージは当時フィリピンの信徒たちにはとても必要なメッセージでありました。 빌립보는 로마를 위해 오랜 시간 헌신한 군인들을 위해 로마의 황제가 만든 특별한 도시였습니다. このフィリピというところは、ローマのために献身したその兵士たちが、兵士たちのためにローマ皇帝が作った特別な都市でした。 그래서 은퇴한 군인들이 빌립보로 돌아와 남은 여생을 보내곤 했습니다. ですからこのローマの退役した軍人たちがこのフィリピンに集まって残された余生を送るということでした。 로마의 황제도 그들의 공로를 인정해서 로마에 못지않은 혜택을 빌립보에 허락했습니다. このローマの皇帝も彼らのこの功労を認めてこのフィリピンの人々には特別特権を与えてくれました。 그래서 빌립보의 별명이 작은 로마였습니다. ですからこのフィリピンは小さなローマと呼ばれていました。 그렇게 빌립보에 살던 군인들은 무척이나 자신 스스로를 자랑스럽게 여겼습니다. ですから彼らは自分たちのこの立場置かれているところをとても誇らしく思っていたんです。 또 황제에 대한 충성심이 각별했습니다. そしてローマ皇帝へのこの忠誠心が特別でした。 또한 빌립보에 대한 소문을 듣고 많은 사람들이 빌립보로 찾아오면서 빌립보는 큰 상업 도시가 되었습니다. そのような噂が流れていて多くの人々がこのフィリピンに集まってきてこのフィリピンというところは大きな商業都市になりました。 또 그러다 보니 많은 철학들과 종교들이 번성하기 시작했습니다. その中で多くの哲学また宗教が盛んでいきました。 빌립보에 가면 성공할 수 있어. フィリピンに行けば成功ができる。 빌립보에 가면 우리의 삶이 풍요로워질 フ 거야. ィリピンに行けば私たちの人生は豊かになるだろ 그런 소망을 품고 빌립보로 이사 온 사람들이 많았다는 う。 것입니다. そのような希望を持って多くの人々がフィリピンにやってまいりました。 그렇게 빌립보에 사는 사람들은 로마 황제에 대한 충성심뿐만 아니라 로마 시민으로서 빌립보에 사는 것을 자랑스럽게 여겼습니다. 彼らはフィリピンに住みながらこのローマ皇帝の忠誠心だけではなくローマ市民としての誇りを持って過ごしていました。 세상의 가치와 철학들을 빌립보 안에서 누리는 것을 자랑스럽게 여겼습니다. この世の中の価値と哲学を楽しむことをとても誇らしく思っていたんです。 그런데 그런 사람들이 복음을 듣고 예수님을 믿게 되고 그것이 바로 빌립보 교회의 성도들이었습니다. そのような人々の中で福音に触れてイエス様を信じるようになったのがこのフィリピンの信徒たちでした。 그런데 예수님을 믿고 따르다 보니 그들이 치러야 될 대가들이 너무나도 많았습니다. しかしイエス様を信じて従おうとすればいろんな代価を払わなければなりませんでした。 무엇보다 그리스도인 되기 위해선 황제 숭배를 거부해야만 했는데 이는 모든 것을 다 포기하게 했다는 것과 마찬가지였습니다. 何よりクリスチャンになるということはローマ皇帝崇拝を諦めるということになりますからこの世の中で与えられているいろんな特権をやはり手放すことになります。 법적 처벌도 받겠다는 것과 마찬가지였습니다. 法的処罰を受けることにもなります。 안락한 삶도 재정도 사회적 위치도 다 포기하게 했다는 것과 같은 고백이었습니다. 安楽な生活、財政、また社会的位置すべてを諦めることになります。 더욱이 그 당시 기독교인이 된다는 것은 그리 명예로운 일이 아니었습니다. それに当時クリスチャンになるということはそんなに名誉あるものではありませんでした。 번성하던 헬라 철학이나 수많은 종교와 달리 기독교는 하찮은 종교로 여김을 받던 당시였기 때문입니다. 栄えたギリシャ哲学やこの数えきれない多くの宗教の中でこのキリスト教というものはやはりつまらない宗教として知られていたからです。 그렇게 은퇴 군인으로 명예를 중요시 여기던 빌립보인들에게 명예를 포기하라는 것은 모든 것을 다 포기하라는 말과 같았습니다. 退役軍人としてのその名誉を大事にしていた彼らにそれを諦めるということは全てを諦めることになったわけであります。 그러므로 빌립보 교인들에게 예수님을 믿으라는 것은 결코 쉬운 일이 아니었습니다. ですからこのフィリピンの人々にイエス様を信じるということはとても難しいことでありました。 예수님을 믿고 따르기로 한 순간부터 빌립보 성도들에게 적지 않은 고난들이 찾아왔던 것입니다. イエス様を信じよう、そして従おうとすれば彼らにはいろんな苦難がやってきたのであります。 바울은 그런 상황에 있던 빌립보 성도들에게 기뻐라고 권면하고 있는 것입니다. パウロはそのような状況に置かれているフィリピンの人々に喜びなさいと今語っているんです。 그렇다면 바울은 어떻게 그들에게 기뻐하라고 권면할 수 있었을까요? パウロはどうして彼らに喜びなさいと語ることができたんでしょうか。 또 고난 속에 있었던 바울은 어떻게 기뻐할 수 있었을까요?
どうしてパウロはその苦難の中で喜ぶことができたんでしょうか。 바울이 고난 속에서도 기뻐할 수 있었던 이유는 그가 비록 중요한 것들을 잃어버리긴 했지만 가장 중요한 것을 얻을 수 있었기 때문입니다. パウロが苦難の中で喜ぶことができた理由は、たとえ重要なことを失われたとしても、そのような中でも一番最も重要なことを得ることができたからです。 분명 필요하고 중요한 것들을 잃어버렸기 때문에 바울과 빌립보 상도들의 삶에 고난이 찾아왔습니다. 必要であり、また重要なことを失われたからこそ、パウロとフィリピンの人々にはいろんな苦難がやってきたんです。 하지만 바울과 빌립보 성도들은 가장 중요한 것을 잃어버리진 않았습니다. しかしパウロとそのフィリピンの人々は最も重要なことは失うことはありませんでした。 조금 덜 중요한 것들을 잃어버리는 대신에 가장 중요한 것을 얻었습니다. それほど重要でないことを失うことを通して最も重要なことを得ることができたのです。 그렇기에 바울은 그것을 인해 기뻐하라는 것입니다. だからパウロはそのことによって喜びなさいと語っているんです。 마태복음에 기록된 밭에 감추인 보아의 비유에도 이러한 가르침이 잘 드러납니다. マタイによる福音書を見ますと、この畑に隠された宝の例え話がありますけれども、 밭을 갈던 농부는 밭에 감추인 보아를 발견합니다. 畑で仕事をしていた農夫はその畑に隠されていた宝物を見つけました。 그 보아를 얻기 위해 자신의 모든 재산을 다 팔아서 그 밭을 삽니다. 彼はその宝物を得るために全ての財産を売り払ってその畑を買いました。 분명 그의 재산은 중요한 것들이었습니다. もちろん彼が持っていた財産は大事なものでした。 하지만 더 중요한 것을 발견한 그는 주저없이 덜 중요한 것들을 팔고 더 중요한 것을 얻었던 것입니다. けれども彼は最も重要なものを見つけたからこそ迷わず全ての財産を売り払ってもっと重要なものを得ることができたのです。 그렇게 예수님은 마태복음 13장 44절에 그 밭의 보아를 발견한 농부가 기뻐하며 돌아갔다라고 말씀하십니다. このマタイの13章44節にはこの畑の中で宝物を見つけた農夫は喜びながら帰ったと語っています。 그렇기에 가장 중요한 것을 얻기 위해 덜 중요한 것들을 포기하는 것은 기뻐할 일인 것입니다. 最も重要なことのためにそれほど重要でないものを諦める、そのことを通して得た時に私たちは喜ぶということを言えるでしょう。 그렇기에 바울은 자신이 기쁨 가운데 있고 또 빌립보 성도들이 실망하지 말고 기뻐할 것을 권면했던 것입니다. パウロは自分は喜びの中にいてフィリピンの人々に失望しないで喜びなさいと語ったのであります。 그렇다면 바울과 빌립보 성도들이 얻은 가장 중요한 것은 무엇이었습니까? それではパウロとフィリピンの人々が得た最も重要なこと、それは一体何でしょうか。 바울은 빌립보서에서 그가 얻은 가장 중요한 것이 바로 예수님의 마음이라고 말했습니다. パウロはこの手紙の中で彼が得た最も重要なことはイエス様の心と語っています。私たちの聖書にはこのことを心がけなさいというふうに訳されているんですが、この心ということを指しています。 이 마음이란 단어는 헬라어로 프로네오입니다. この心を指している言葉は、ギリシャ語でプロネオと言います。 이 프로네오의 뜻은 태도 그리고 생각이란 뜻입니다. この言葉には態度、思いという意味が含まれています。 즉 예수님의 마음이란 예수님과 같은 태도, 예수님과 같은 생각을 말합니다. ですからイエスの心というのはイエス様のような態度、イエス様のような思いを意味します。 곧 이는 예수님과 같은 삶을 의미한다라고 볼 수 있습니다. つまりイエス・キリストと同じ人生を意味しています。 예수님처럼 살고 イエス様のように生きていて 예수님을 닮아가고 イエス様に似るようになって 예수님을 따라가는 것, イエス様に従うこと、 그것이 바로 예수님의 마음을 갖는 삶입니다. それがイエスの心を抱いた人生であります。 그것을 위해 바울은 기꺼이 덜 중요한 것들을 포기했던 것입니다. パウロはこのようなことのために喜んで自分からそれほど重要でないものを諦めたわけであります。 감옥에 4년간 수감이 되고 재정적인 궁핍에 시달리며 헛된 소문으로 마음이 상해도 그 고난들을 통해 예수님을 더욱 닮아갈 수 있었기에 자신은 기쁘다라고 말했던 것입니다. 4年間監獄に入れられ、また財政的にとても困窮に耐え、偽りの噂の中で心を痛めたとしても、そのような苦難を通してイエス様に似ることができたからこそ彼は喜びと語ったのであります。
아울러 빌립보 성도들이 비록 고난 가운데 있다 할지라도 그 결단과 믿음으로 그들이 예수님을 더 닮아갈 수 있다면 그건 분명 기쁜 일이라고 가르쳤던 것입니다. またフィリピンの人々へ、あなたたちが苦難の中にいたとしても、その信仰への決断と信仰によってイエス・キリストに似るものとしてなっていけるからこそ、これは喜びと語ったのであります。 오늘 이 빌립보서의 메시지가 우리에게 주는 가르침이 무엇입니까? 今朝このメッセージが私たちに語っているのは何でしょうか。 우리의 삶에서 가장 중요한 것은 무엇입니까? 私たちの人生において最も重要なことは何でしょうか。 가장 중요한 것을 얻기 위해 우리는 무엇을 내려놓고 있습니까? 私たちは最も重要なことを得るために何を手放しているんでしょうか。 바울의 가르침대로 예수님을 닮아가는 것이 우리의 삶의 가장 중요한 것입니까? パウロの教えのようにイエス様に似ること、それが私たちの人生において一番大事なことでしょうか。 예수님의 마음을 닮아가고 예수님의 태도를 닮아가는 변화와 성장들이 우리 안에 있습니까? イエスの心に似ていく、イエスの態度に似ていく、そのような成長が私たちの中にはあるんでしょうか。 우리 안에 예수님을 닮아가는 지속적인 변화와 성장들이 있기를 축복합니다. 私たちの中にイエス・キリストに似ていくそのような成長があることを私たちは祈っていきたいと思います。 무엇보다 오늘 우리가 읽은 본문에서 바울은 예수님을 닮아가는 삶이란 나보다 남을 더 낫게 여기는 삶이라고 가르치고 있습니다. 何より今日の聖書の箇所を見ますと、パウロはイエス様に似ていくその人生というのは自分より人を優れたものと考えることだと語っています。 예수님은 남을 위해 기꺼이 자신을 내어주고 포기하셨습니다. イエス様は人々のために心よくご自分を差し出してくださいました。 예수님은 죄인된 우리를 위해 기꺼이 십자가를 먼저 지시고 자신의 모든 것을 다 내어주셨습니다. イエス様は罪人である私たちのために喜んで十字架を背負い、ご自分のすべてのものを差し出してくださいました。 바울은 예수님의 그러한 삶을 따라갔던 것이고 그 삶의 모습을 통해 점점 더 예수님을 닮아갈 수 있기에 기쁘다라고 고백했던 것입니다. パウロはそのようなイエス様に従ったことでありますし、またそのようなイエス様の姿を通して自分もますますイエスに似ていた、そのようなことを通して今喜びを告白しているのであります。 그러므로 예수님처럼 나보다 남을 더 낫게 여기는 삶은 우리의 삶에 꼭 필요한 삶의 자세입니다. ですからイエス様のように自分より人を優れたものと考えること、それは私たちにとても必要な姿勢ではないでしょうか。 지난 화요일 저희 팀원들은 소토메를 다녀왔습니다. 先日火曜日、私たちのチームは外目に行ってまいりました。 그리고 소토메에서 드로 신부님에 대한 이야기를 들을 수 있었습니다. 外目でこのドロー神父に対するいろんな話を聞くことができました。 저는 드로 신부님에 대한 이야기를 여러 번 듣고 또 그분의 무덤도 여러 번 방문했지만 방문할 때마다 예수님을 닮았던 그분의 삶이 제게 큰 도전과 또 격려가 됩니다. 私はこのドロー神父についていろんなことを聞いていましたし、何回そのお墓にも訪問したことがありますが、やはりその度イエス様に似たそのような人生を歩まれたその話を通して大きな励ましを受けることができました。 귀족 출신이었던 드로 신부님은 자신의 고향 땅에서 풍요로운 삶을 살 수 있었지만 타인을 위해 기꺼이 자신의 모든 것을 다 내어주셨습니다. 貴族出身であるこのドロー神父はこのふるさとでの豊かなその人生を諦めて人々のために自分の人生を全て差し出してくださったのです。 그분은 그분의 삶에서 가장 중요한 예수님을 위해 덜 중요한 것들을 포기했습니다. ドロー神父は人生において一番大事なイエス様を得るためにそれより重要でないことを諦めたと言えるでしょう。 그리고 그런 헌신 때문에 소토메라는 작은 마을에서 수많은 그리스도인들이 나오게 된 것입니다. そのような献身によって小さな町である外目から多くのキリスト者が生まれたのではないでしょうか。 그렇기에 그분의 삶은 분명 예수님을 닮았던 삶이라고 말할 수 있을 で 것입니다. すからドロー神父のその人生はきっとイエス様に似た人生だと私たちは言えるのではないかと思います。 우리의 삶에도 가장 중요한 것을 얻기 위해 덜 중요한 것들을 포기하는 선택이 필요합니다. 私たちの人生においても最も重要なことを得るためにそれより重要でないものを諦める選択が必要です。 예수님을 닮아가는 삶을 살기 위해 예수님처럼 나보다 남을 더 낫게 여기는 삶의 결단이 필요합니다. イエス様に似る人生を
歩むために私たちはイエス様のように自分より人を優れたものとして考えるそのような決断が必要なんです。 그러한 선택과 결단을 위해 하나님의 도우심을 구하는 우리가 되길 원합니다. そのような選択と決断のために神様の助けを求める私たちでありますように。 그리고 주님 앞에 나아가 주님의 인도하심을 구하는 우리가 되길 원합니다. そして主の御前に立ち主の導きを祈る私たちでありますように。 주님, 제 삶에 어떤 것들이 덜 중요한 것들입니까? 主よ、私の人生において何がそれほど重要でないものでしょうか。 제가 어떤 것들을 내려놓아야 할까요? 何を手放したらよいでしょうか。 주님, 제가 어떻게 주님을 닮아갈 수 있을까요? 主よ、どうすれば私が主に似るものとしてなれるんでしょうか。 어떻게 나보다 남을 더 낫게 여길 수 있을까요? どうすれば自分より人を優れたものとして考えることができるでしょうか。 그렇게 함께 기도함으로 주님 앞에 나아가는 저와 성도님들 모두가 되기를 주님의 이름으로 축복합니다. そのように祈りながら主の御前に進め出る私と皆様でありますように、主の皆によって祝福し共に祈りたいと思います。 함께 기도하겠습니다. 祈りましょう。 사랑이 많으신 하나님, 愛に満ちた神様、 항상 감사합니다. いつもありがとうございます。 우리에게 먼저 당신의 큰 사랑을 가르쳐 주시고 私たちにまずあなたの大きな愛を教えてくださり、 또 그 사랑으로 우리를 품어 주시니 감사합니다. またその愛で私たちを包んでくださり感謝します。 하지만 주님, 우리는 연약합니다. しかし主よ、私たちは弱いです。 우린 연약해서 주님 없이 이 믿음의 길을 갈 수 없습니다. 私たちは弱くて、あなたいなければこの信仰の道を歩むことはできません。 주님 없이 넘어지고 실패하는 자입니다. あなたがいなければ倒れて失敗してしまいます。 주님, 저희를 붙잡아 주시옵소서. 主よ、私たちを捉えてください。 오늘 우리가 나눈 주님의 말씀을 삶 속에 실천할 수 있는 지혜와 힘을 허락하여 주시옵소서. 今日いただいたこの御言葉を生活の中で実践することができるよう知恵と力をお与えください。 가장 중요한 것을 얻기 위해 덜 중요한 것들을 찾고 내려놓을 수 있는 지혜와 용기를 허락하여 주시옵소서. 最も重要なことを得るためにそれより重要でないものを手放す知恵と勇気をお与えください。 그래서 우리의 삶이 예수님을 더욱 닮아가게 하여 주시옵소서. そしてその中で私たちの人生がイエス様に似たものとなりますように。 바울이 고난 속에도 기뻐하고 빌립보 교인들이 고난 속에서도 기뻐할 수 있었던 것처럼 우리의 삶에 고난이 있다 할지라도 기뻐할 수 있는 믿음을 허락하여 주시옵소서. パウロが苦難の中でも喜び、フィリピンの信徒々が苦難の中でも喜んだように、私たちもいろんな苦難の中で喜ぶことができる信仰を神様お与えください。 감사합니다, 예수님. ありがとうございます。イエス 사랑합니다. 様、愛します。 예수님의 이름으로 기도합니다. イエス様の皆により祈ります。 아멘. アーメン。それでは御言葉に答えて賛美を捧げてまいりましょう。シンセ賛美歌651番です。お立ちください。あなた
どうぞお書きください。神様からの日々の恵みに感謝して献金を捧げましょう。教会での献金は自由意志のもとに捧げられています。初めての方やご用意のない方はどうぞご心配なさいませんようにお願いいたします。お祈りいたします。ご在天の父なる神様、今日も豊かな恵みをいただきました。ありがとうございます。昨夜来の激しい雨も収まり、こうして多くの方々と共にあなたの御言葉に耳を傾けることができたことを心から感謝いたします。ヨハン先生の御言葉の取り次ぎをありがとうございました。私たちにとって本当に大切なものを見極める目をどうぞ私たちに与えてください。キリストの心を私たちの心として歩んでいく日々でありますように祈ります。キリストのように考え、キリストのように行い、キリストのように愛そうという御言葉をいただきました。本当にありがとうございます。これからの日々の歩みをあなたが喜んでくださいますように、そのような生活をしていくことができますように、私たち一人一人をどうぞ導いてください。あなたから日々の生活の中でたくさんのものをいただいております。その中の一部をあなたにお返しいたします。どうかこの捧げ物をあなたがあなたのご用のために用いてくださいますように、この祈りを主イエスキリストの皆を通して感謝して御前にお捧げいたします。アーメン。昭栄新生賛美歌672番。昭栄賛美の後、祝祷と構想を持って主に使わされてまいりましょう。どうぞお立ちください。主イエスキリストの恵み、父なる神の愛、聖霊の親しき交わりが、苦難の中でも与えられた信仰の道を
イエス様のように大胆に歩んでいかれる私たち一同の上に豊かにどこしないにありますように。アーメン。